ދިވެހިންގެ އެއްބައިވަންތަކަމަށް ލޮޅުން އަރާފަދަ އެއްވެސް ކަމަކަށް ފުރުސަތު ނުދިނުމަށާ، އަންނަން އޮތް ޖީލުތަކަށް މި ގައުމު ވާސިލް ކޮށްދިނުމަށްޓަކާ ވާންޖެހުނު ކޮންމެ ޤުރުބާނީ ވުމުގަ ފަސް ނުޖެހުމަށް ރައީސް ޢަބްދުﷲ ޔާމީން ގޮވާލައްވައިފި. އެމްޑީޕީގެ ޗެއާޕާސަންގެ މަގާމަށް ކުރިމަތިލެއްވުމަށް ޤާނޫނީ ވަކީލް އަދި އެމްޑީޕީ ޤައުމީ މަޖިލީހުގެ މެމްބަރު ޙަސަން ލަތީފް ނިންމަވައިފި. އަދުގެ ސަރުކާރުން 2013 ވަނަ އަހަރު އެކުލަވާލި މެނިފެސްޓޯގަ ހުރި ކަންތައްތައް ހަނދާނެއް ނެތްކަމަށާ، އަދި އެއްވެސް ކަމަކަށް އަޅާލާ ބޭފުޅަކުވެސް މިއަދު ސަރުކާރުގެ އެއްވެސް މުއައްސަސާއެއްގަ ނެތްކަމަށް އިދިކޮޅު އިއްތިހާދުގެ ކެބިނެޓް މިނިސްޓަރ އަދި ޕީޕީއެމް ސަރުކާރުގެ ފުރަތަމަ ޔޫތު މިނިސްޓަރ މުޙައްމަދު މަލީހް ޖަމާލް ވިދާޅުވެއްޖެ. ރާއްޖޭގަ މިހާތަނަށް ކުރި އެންމެ ބޮޑު ސިކުނޑީގެ އޮޕަރޭޝަން ކާމިޔާބުކަމާއެކު އޭޑީކޭ ހޮސްޕިޓަލުން ކޮށްފި. އޭޑީކޭގަ މި އޮޕަރޭޝަން ކޮށްފަވަނީ ދިވެހި ޑޮކްޓަރެއް ކަމަށްވާ ޑޮކްޓަރ އަލީ ނިޔާފާ، ނޭޕާލްގެ ޑޮކްޓަރެއް ކަމަށްވާ ޑޮކްޓަރ ރާމް ކުމާރު.